ఒక గ్లాసు నీటిని తీసుకొని వేడిగా మరిగించాలి. ఆ వేడి నీటిలో ఒక చిన్న తులసి కొమ్మల్ని రెండింటిని శుభ్రంగా కడిగి వేడి నీటిలో వేసేసి స్టవ్ ఆఫ్ చేసుకోవాలి. ఒక మూతను పెట్టి 2 నిమిషాలు ఉంచాలి. మనం అలా ఉంచటం వల్ల తులసి ఆకుల్లో ఉండే రసమంతా దిగుతుంది. మనకి ఈ తులసి టీ తీసుకోవటం వలన దగ్గు, జలుబు తగ్గుతుంది. అలాగే ఇండైజెషన్ ప్రాబ్లం ఉన్న వాళ్ళు తీసుకుంటే తేలిగ్గా జీర్ణం కూడా అవుతుంది. ఇలాగ ఒక గ్లాసులోకి తీసుకొని వేడిగా ఉండేటప్పుడే తాగితే మంచిదండి. మనకు శరీరం ముడతలు పడ